వావ్, నిజంగా మైండ్ బ్లోయింగ్ వాల్ పేపర్. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ జిఎస్ టాపిక్స్ గైస్. ఇవాళ మన వీడియో ఏంటంటే లైవ్ వాల్పేపర్స్ కానీ రింగ్ టోన్స్ కానీ ఎస్ఎంఎస్ టూన్స్ కానీ ఒక యాప్ నుంచి అయితే పెట్టుకోవచ్చు అనమాట. యాప్ పేరు జెడ్స్ అనమాట. ఓకే, జెడ్స్ యాప్ అయితే ఓపెన్ చేయండి. అది ప్లేస్టోర్లో ఉంటుంది, అలాగే మన డిస్క్రిప్షన్ బాక్స్లో కూడా అవైలబుల్గా అయితే ఉంటుందన్నమాట. ఓకే, లోడ్ అయితే అవుతుందన్నమాట. ఓకే, వాల్పేపర్స్ ఉంది కదా, ఫస్ట్ ఆప్షన్ దాన్ని అయితే క్లిక్ చేయండి. క్లిక్ చేసినాక ఏదైతే తిరుగుతుందనమాట. ఓకే, ఇక్కడ మీకు ఏది కావాలో అదైతే సెలెక్ట్ చేసుకోండి. ఓకే, ఎగ్జాంపుల్గా ఏదైతే తీసుకుంటున్నాను అనమాట నేను. ఓకే, ఇక్కడ డౌన్లోడ్ ఆప్షన్ ఉంది కదా, డౌన్లోడ్ ఆప్షన్ క్లిక్ చేసిన వెంటనే సెట్ వాల్పేపర్, సెట్ లాక్ స్క్రీన్, సెట్ బోత్ అడ్జస్ట్, సేవ్ టు మీడియా ఫోల్డర్ అంటే మన గ్యాలరీ ఫొటోస్లో ఇది కూడా ఒక ఫోటో అయిపోద్ది అనమాట. మనం సెట్ వాల్పేపర్ అయితే క్లిక్ చేసుకున్నాం. ఓకే, సెట్ వాల్పేపర్, ఎస్ వాల్పేపర్ అప్డేటెడ్ అని వచ్చింది. ఓకే, అప్డేట్ అయిందో లేదు చూద్దాం. అప్డేటెడ్ అయిపోయింది. ఓకే, మళ్ళీ ఒకసారి అయితే జెడ్స్ ఓపెన్ చేద్దాం. జెడ్స్ ఓపెన్ చేసిన తర్వాత ఈసారి వీడియో వాల్పేపర్స్లోకి వెళ్దాం. యాడ్ వస్తుందన్నమాట. అది నేను దాన్ని స్కిప్ చేసేసాను అనమాట. ఇప్పుడు నెక్స్ట్ ఆప్షన్లో వీడియో వాల్పేపర్స్ అని చూసారా, వీడియో వాల్పేపర్స్ అయితే క్లిక్ చేసుకోండి. బ్యాక్గ్రౌండ్ రెస్టారెంట్స్ వస్తే ఎడ్జిట్ చేసుకోండి. మన ఛానల్ ఇంకా సబ్స్క్రైబ్ చేసుకోకుండా ఉంటే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ సింబల్ ఆల్లో పెట్టుకోండి. ఓకే, ఈ వీడియోకి నేను 40 లైక్స్ అయితే టార్గెట్ ఇస్తున్నాను అనమాట. ఇందులో మీకు ఏ వీడియో వాల్పేపర్ నచ్చితే అదైతే సెలెక్ట్ చేసుకోండి అనమాట. ఓకే, నేనైతే ఇది సెలెక్ట్ చేసుకుంటున్నాను అనమాట. ఓకే, ఇదైతే బాగుందన్నమాట. ఓకే, ఇది డౌన్లోడ్ సింబల్ అయితే ట్యాప్ చేసి పెట్టుకోండి. ట్యాప్ చేయండి డౌన్లోడ్ సింబల్ని. ట్యాప్ చేసిన తర్వాత వాచ్ యాడ్, గెట్ క్రెడిట్స్, వాచ్ యాడ్ అయితే నొక్కండి. ఓకే, అయిపోతుంది. ఓకే, యాడ్ అయితే అయిపోయింది అనమాట. ఇప్పుడు మళ్ళీ డౌన్లోడ్ సింబల్ అయితే ట్యాప్ చేయండి. మై గాడ్, మళ్ళీ చూపిస్తుంది ఏంటి, మళ్ళీ చేద్దాం. ఓకే, యాడ్ అయితే అయిపోయింది అనమాట. సక్సెస్, థ్యాంక్ యూ, వాట్ విల్ యూ లైక్ డూ ఇట్ డూ అని వచ్చిందనమాట. నెక్స్ట్ అయితే ఇక్కడ కింద సెట్ వీడియో వాల్పేపర్ అయితే ఉంది కదా, దీన్ని అయితే ట్యాప్ చేయండి. ఓకే, ట్యాప్ చేసిన తర్వాత ఓకే గుండ్రంగా తిరిగిన తర్వాత ఇక్కడ అప్లై అని అయితే వచ్చింది కదా, అప్లై అయితే నొక్కుదాం. సెట్ టు డెస్క్టాప్, సెట్ టు లాక్ స్క్రీన్ అండ్ డెస్క్టాప్. నాకు ఓన్లీ డెస్క్టాప్కి కావాలి. ఓకే, అయిపోయింది. వీడియో వాల్పేపర్ అప్డేటెడ్. ఓకే, తిరుగుతుంది, టచ్ చేస్తే ఆగిపోతుంది. బ్యాక్గ్రౌండ్లో డిస్టర్బెన్స్ కూడా వస్తుంది, ఎడ్జిట్ చేసుకోండి. ఓకే, ఇదైతే అప్లైడ్ అయిపోయింది అనమాట. ఓకే, మళ్ళీ జెడ్స్ ఓపెన్ చేద్దాం. నెక్స్ట్ ఇంకా 2 ఉన్నాయన్నమాట. ఓకే, ఇక్కడ మళ్ళీ 3 లైన్స్ క్లిక్ చేసి థర్డ్ ఆప్షన్ రింగ్ టోన్స్ ఉంది కదా, దాన్ని అయితే క్లిక్ చేసి పెట్టుకోండి. ఓకే, క్లిక్ చేసి పెట్టుకున్న తర్వాత చాలా ఉన్నాయన్నమాట. మనం ఇది 3 చూద్దాం. ఓకే, రాక్ స్టార్ అంటే లెట్స్ రాక్ స్టార్ మ్యూజిక్ ఎలా ఉంటుందో వినబోతున్నారు అనమాట మీరు. But when somebody makes you say it, then, and it's true, it just makes it more beautiful. రాక్ స్టార్ ఎలా ఉంటుంది. నెక్స్ట్ iPhone 13 కూడా ఇచ్చాడు అక్కడ, ఒరిజినల్. iPhone 12 ఒరిజినల్ కూడా ఇచ్చాడు. బాస్ రింగ్ టోన్, పోలీస్ సైరన్, అమ్మో చాలా గట్టిగా వస్తుంది, చాలా ఉన్నాయి. టెలిఫోన్, iPhone 13, డాడీ ఈస్ కాలింగ్. Your dad is calling you. Take the call. Okay, నేను ఫోన్ Your dad is calling. మనం రింగ్ టోన్స్ కూడా చూసేసాం. ఇప్పుడు నోటిఫికేషన్ సౌండ్స్కి వెళ్దాం. చాలా ఉంటాయి అన్నమాట. iPhone నోటిఫికేషన్, నెక్స్ట్ ఇది వాటర్ డ్రాప్ అంట. ఓ నో,
బాగుంటాయి. ఇదిగోండి పీకచ్చు. మనకు కావాల్సినవి ఇక్కడ అయితే సెర్చ్ చేసుకోవచ్చు అనమాట. మీరు ఇప్పుడు జస్ట్ బి అని అయితే సెర్చ్ చేశారంటే బి మీద ఎన్ని వస్తే తెలుగులోకి వెళ్ళిపోయింది. బి అని సెలెక్ట్ చేయాలి. బి అని అయితే మీరు సెర్చ్ చేసినట్టయితే బి మీద చాలా వస్తాయి. వాల్పేపర్స్లోకి వెళ్దాం. జస్ట్ వాల్పేపర్స్ అయితే చాలు, టైం లేదు. ఫుల్ లెంత్ వీడియో మనం అయితే చేయలేమన్నమాట. ఓకే, బీతో కూడా చాలా ఉన్నాయి, సేమ్ అలాగే డౌన్లోడ్ చేసుకోవాలి. ఇది మ్యాటర్. ఓకే, మంచి వీడియో వాల్పేపర్ అయినా సెలెక్ట్ చేసుకున్నాము అండి. ముందే డౌన్లోడ్ చేసినవి అయితే ఉంటాయి అన్నమాట, అవి చూపిస్తాను చూడండి. వీడియో వాల్పేపర్స్, స్నేక్ ఉంటుంది గైస్ ఇక్కడెక్కడో. ఇదిగోండి గైస్, పైన ఉంది, నేనైతే చూసుకోలేదన్నమాట. ఇదేంటి స్నేక్ ఉంది కదా, ఇది నేను ఆల్రెడీ డౌన్లోడ్ చేసి పెట్టుకున్నాను. సెట్ వీడియో వాల్పేపర్, అప్లై, సెట్ టు డెస్క్టాప్. ఓకే, అయిపోయింది. ఇదే గైస్ ఇవాళ వీడియో నచ్చితే లైక్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ సింబల్ ఆల్లో పెట్టండి. మీ ఫ్రెండ్స్లో ఎవరొకరికైతే షేర్ చేయండి. ఇలాంటి వీడియోస్ కోసం కామెంట్ చేయండి. టార్గెట్ అయితే గుర్తుంది కదా, 40 likes. ఓకే, వీడియో ఇంతే గైస్. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్.